지금 우리 제주도에 저녁물을 왔는데 제주시에 파도가 너무 세게 치고 있습니다. 출연할래? 야, 이 파도가 너무 세게 치고 있고 아들이랑 며느리랑 왔는데 저 봐, 저 뭐야? 아이고, 야, 이게 뭐야, 이게. 와, 파도가. 응? 얼굴 따가워. 얼굴 따가워. 아이고야. 아이고야. 손이 시려가지고 못 잡. 이거 대주네. 파도가 너무 세다. 되고 있나? 되고 있나? 되고 있는 거 같아. 야, 와, 이거 봐봐. 야, 여기도. 난리 갈까? 난리 갈까? 와, 파도 저렇게 크다. 우와. 믿는데? 무서워? 어디가 용담이 저기 용담이 저기 용두암. 걸어가면서 막 이거 유튜브 지금 찍고 있습니다. 내가 출연을 해야 되는데. 네가 날 찍어. 손실이 찍어. 제가 지금 제주도 제주시 용두암 앞에 있는데 우리 아들이랑 애들이랑 저녁 먹으러 왔는데 잠깐 여기 왔는데 파도가 너무 세게 쳐가지고 한 3m, 5m 이렇게 막 지금 오늘 다 폭개가 돼가지고 회사는 못 가고 무슨 식당 이름이 해광식당 해광식당 여기 뭐 먹으러 왔지? 한치 불고기 먹으러 왔습니다. 자, 됐어? 나왔어? 이거. 야, 오늘. 용두암 쪽에 가면 막 엄청 나겠다, 야. 나왔다.
파도가 없어. 상은아, 저 배 못 떠나겠다. 배 오늘 출항이 안 되겠어. 이렇게 파도가 치면은 배 못 가는 거 아니야? 파도가 너무 쳐서 배가 출발을 못할 것 같은데. 아마 이 유튜브 올리면은 분명히 될 것 같아. 지금 30명 부족합니다. 30명. 유튜브 30명. 아, 30명. 뭐라고 돼 있는데. 뭐가 있다. 아, 동한두기야, 동한두기? 감사합니다. 아유, 이제 끊어야겠다.